ลือแต่ขมวยหมเลนพัทยาอาปูปูนมเคลียหมดจำตัวตัวเพลแต่เปลแดหมดดออาปูนึงสมจวลได้อัดจวลได้เดนเอาเคลียคลายไงนี่เจียลอยปีโรยฮาสบาหมกยำอาหารบุฟเฟ่เนาเลตุกันดาสะมดพัทยาแต่มาดองเนี่ยต่างเอาเคลียเฮ้ยแต่สเพียบไงนะเรียงอ่ะพี่จวนแต่โดยซาแต่ยำอาหารบุฟเฟ่เนากันดาสะมดพัทยาให้ยังไอเมื่อเคยไงลิกไอยังไงนะต่อฮัลโหลสุดได้มิดเพียต่างเอาเคลียสมสฟากุ้มหมกันวิดีโอเพียปีเนาตีกรองพัทยาเรานี่คือยำกับปุ้งแต่เฟอร์ดำเนอโรโฮเทลกําปุ้งแต่เด้อๆกับบ้านจูบแฟนหาวไอดอลไอดอลเย้มีแฟนគេเด้อๆดอลพัทยามีអ្នកស្គាល់ដែរតើចង់និយាយថាកាក់ល្បីចេះមានអ្នកស្គាល់ដែរថ្ងៃនេះគឺខ្ញុំបាន booking hotel មួយកន្លែងទៀតអ្នកទាំងអស់គ្នាដែលនៅជួបនៅ Peking Street ហើយនេះអ្នកទាំងអស់គ្នាផ្លូវធំអត់ចូលទេតែមកចូលផ្លូវតូចហើយសម្រាប់ hotel នេះគឺខ្ញុំបាន booking តាម app Agoda ពេលដែរម្ដងនេះយើងគ្រាន់តែបង្ហាញកដាស់ដែលយើងបាន booking ឲ្យគេទៅគឺប៉ុណ្ណឹងគឺបានហើយអ្នកទាំងអស់គ្នានេះគឺបន្ទប់នៅផាត់យានៅក្នុងផាត់យាកាក់ហើយនៅជុំ Peking Street នៅកន្លែង Cheddar Lane ហ្នឹងហើយអ្នកនរគ្នាមើលបន្ទប់នេះគឺតម្លៃវាត្រឹមតែ$30ទេហើយតម្លៃវា1,000 baht $1,000តែថាលុយdollar ហើយគឺ$30អ្វីដែលសំខាន់ហ្នឹងគឺជុំនឹង Peking Street កន្លែងយើង Cheddar Lane តែម្ដងសម្រាប់បងប្អូនដែលគាត់ចង់មកកេងឬថាមិនចង់បានស្អាតណាស់ណាអ្នកនរនិយាយទៅគឺវាមិនអាចកេងបានតម្លៃវាតែ1,000 baht $30អញ្ចឹងតម្លៃវាទូថ្លៃនេះអានោះគឺមិនតលេដល់ចេញតែពីដល់ចេញតែនេះម៉ាននេះគឺដល់មិនតលេតែម្ដងទេបងប្អូនដាក់ទូអោនិយាយទៅវាធំមិនអត់ទេបន្ទប់មកនេះដាក់ទូអោហើយសម្រាប់ខាងនេះបន្ទប់ទឹករបស់គេនេះស្អាតតែបងប្អូនស្អាតនិយាយត្រឹមមកគេបងប្អូនត្រឹមមកគេយើងមិនចាំទៅយកបន្ទប់អីស្អាតណាស់ណាបន្ទាប់ពីយើងបានយកអីវ៉ាន់កោអោទៅដាក់ក្នុងបន្ទប់ហើយយើងក៏បានចេញមកក្រៅដើម្បីទៅមាត់សមុទ្រម្ដងហើយនៅជាប់ហូថែលដែលខ្ញុំគេងអ្នកនរគ្នាពេលដែលយប់ឡើងគឺកន្លែងបាប្រុសកន្លែងបាខ្ទើយហ្មងតែនឹងគឺសុទ្ធតែប្រុសហ្មងហើយយើងក៏ចាប់ដើរទៅលេងតាមមាត់ទន្លេដើម្បីឲ្យវាល្ហើយខួរក្បាលអញ្ចឹងអ្នកនរគ្នាអញ្ចឹងវិធាននៅទីនេះគឺសិតតែហាងឥណ្ឌាតែហ្មងហើយនេះអ្នកទាំងអស់គ្នាទេសភាពប្រហែលជាម៉ោង4ម៉ោង5ល្ងាចអញ្ចឹងណាអូអញ្ចឹងវិធានឲ្យតាមមាត់សមុទ្រនឹងនៅទីណាក៏ស្អាតដែរឲ្យតាមមាត់សមុទ្រដោយសារតែវាមិនទាន់នឹងតិចល្អអញ្ចឹងក៏អត់សូវជាមានមនុស្សមកប៉ុន្មានទេតែអ្វីដែលសំខាន់នឹងគឺថាទេសភាពគឺស្អាតហើយយើងក៏បានដើរមើលប្លង់ដើម្បីទុកពេលយប់ឡើងយើងមកខោដាវគឺយើងនឹងអង្គុយចំតាដើម្បីងាយស្រួលអីអញ្ចឹងអ្នកនរគ្នាខ្ញុំចង់ប្រាប់ថានៅផាត់យាឥណ្ឌាច្រើនណាស់អ្នកទាំងអស់គ្នាសឹងតែថាទីក្រុងឥណ្ឌាតែម្ដងហើយនេះអ្នកទាំងអស់គ្នា Viking Street Viking Street នេះហើយគឺជាកន្លែងតំបន់ក្លឹបបើនិយាយបើប្រៀបធៀបទៅស្រុកខ្មែរយើងដូច Pub Street អញ្ចឹងអ្នកទាំងអស់គ្នាហើយខ្ញុំក៏ចាប់ផ្ដើមនាំកូនដើរទៅញ៉ាំប៊ូហ្វេលើទូកហើយនេះកូនកន្លោះខ្ញុំថ្ងៃនេះដាក់ឈុតខុសគ្នាពីអ្នកប៉ាប៉ាកូនក៏ដាក់ឈុតសទៅអាវក៏ដាក់ឈុតខ្មៅទៅហើយអាវដែលខ្ញុំពាក់នេះគឺអាវយឺតចូលថ្មីអ្នកទាំងអស់គ្នាសម្រាប់បងបងដែលគាត់ចង់បានអីណាកុំភ្លេចតាកតងមកដោយសារតែអាវនេះគឺទើបតែចូលទេអត់ទាន់មានអ្នកទិញទេហើយសួរថាឈុតអៅនិងឈុតកូននឹងឈុតណាថ្លៃជាងឈុតអៅទិញ2កាភ្លេក៏មិនស្មើឈុតកូនមួយកាភ្លេហើយសម្រាប់ហាងនេះវិញគឺនៅសល់ចំហាយគ្រីស្មាស់ហត់គ្រីស្មាស់ហើយប៉ុន្តែនៅសល់ចំហាយនិយាយទៅយើងដើរមករៀងយូរគ្រាន់ដែរប៉ុន្តែអត់ទាន់ដល់កដាលទេនិយាយទៅ Viking Street គេនឹងគឺធំអ្នកអស់គ្នាបើប្រៀបធៀបនឹង Pub Street យើងគឺបោះគេរៀងធំជាងមិនទេហើយដើរកូនកន្លោះរបស់ខ្ញុំបានធ្វើទុកហើយអ្នកទាំងអស់គ្នាគឺអោយពោដោយសារតែចុកជើងដើរឃើញខ្នោគេក៏ចាប់ផ្ដើមទិញខ្នោទិញអីឲ្យកូនញ៉ាំដោយសារតែគេឃ្លានគេអ្នកអស់គ្នាមិនទាន់នឹងដល់ទូផងឃ្លានពាក់កដាផ្លូវបាត់ហើយឥឡូវនេះគឺមកដល់ចុងហើយនោះអ្នកទាំងអស់គ្នាផ្លាកផាត់យាស៊ីធីគេប៉ិនណាណៃតែម្ដងពេលដែរមកដល់នេះគឺថាមនុស្សគឺច្រើនខ្លាំងមែនទេហើយនៅកន្លែងនេះគឺជាកន្លែងទិញសម្បត់ដើម្បីទៅជិះទូកញ៉ាំអាហារប៊ូហ្វេហើយសម្រាប់ថ្លៃសម្បត្តិជិះទូកទៅញ៉ាំអាហារប៊ូហ្វេត្រឹមតែម្នាក់250បាតតែប៉ុណ្ណោះហើយឥឡូវនេះគឺមានទូកគេមកទទួលហើយយើងក៏ចាប់ផ្ដើមចុះដើម្បីទៅជិះទូកតទៅមួយកន្លែងទៀតហើយនេះអ្នកទាំងអស់គ្នាពេលដែលឡើងទូកគឺប្រុងប្រយ័ត្នបន្តិចដោយសារតែទឹកវាឃ្លីងឃ្លោងហើយយើងអាចតែជន់ខុសអីអញ្ចឹងអ្នកអស់គ្នាបន្ទាប់ពីយើងបានឡើងទូកហើយគេនឹងនាំយើងទៅទូកធំដើម្បីយើងទៅញ៉ាំអាហារប៊ូហ្វេអញ្ចឹងអ្នកអស់គ្នាចង់និយាយថាទេសភាពអ្នកអស់គ្នាអើយអេមែនទេឥឡូវនេះគឺយើងបានមកដល់ទូកធំហើយអ្នកទាំងអស់គ្នាហើយយើងក៏អាចអង្គុយស្ទូចត្រីមើលថ្ងៃលិចបានដែរហើយសម្រាប់ត្រីដែលយើងស្ទូចបានមឹកដែលយើងស្ទូចបាននឹងគេនឹងធ្វើឲ្យយើងញ៉ាំភ្លាមភ្លាមតែម្ដងហើយពេលដែរមកដល់ជន់ទី2នឹងឃើញមានប្រុសស្អាតគេចាំទទួលយើងតែម្ដងហើយគេក៏បានសរសើរថាអីអាកូនតូចនេះធ្វើខ្លួនសង្ហាម្លេះហើយទូកនេះគឺមាន3ជាន់នេះ3ឬ4ជាន់នេះអស់គ្នាចង់ផ្លេចបាទសម្រាប់ជាន់ទី1គឺកន្លែងយើងស្ទូចត្រីសម្រាប់ជាន់ទី2គឺកន្លែងយើងមកដូសអាហារប៊ូហ្វេហើយសម្រាប់ជាន់ទី3កន្លែងយើង dinner ញ៉ាំអាហារពេលល្ងាចមើលថ្ងៃលិចអីអញ្ចឹងទៅហើយពេលដែរមកដល់នេះយើងនឹង
หายสมบัติเกได้ยังบานติงนอยกันเลยตูเต๋อให้เกนึงซัวยังทาจองกุยนอกันเลยนากันเลยในไอ้ยังนะเออนี่เนี่ยต้องเอาขณีเตสเพียไปเฮจิกตวงมงผมมวยมงเปิลเนี่ยเอาขณีเออคือทาสโลสอาดคลังเหม็นเต็นเฮ้ยสำหรับนอตินี่คือเกมีนปีจุ่มเรือไอ้ยังเรือยังจองยำเจียบุฟเฟ่ยำปะปนากับบ้านหรือมวยก็ยังจองออเดอร์เมนุยได้ยังเต้าก้ากับบ้านได้เต้าท้าได้น้องการงจำไปให้จะดับต่อดับพรำนาทีอ่ะเราคือมโหบอยเยิ้งคือบานหมดอลเฮยสำหรับมโหบคือยมอัศว์ปดอตะเลอบนมาแต่ในอ่อนเนตแต่ไว้ได้สำคัญคือเตสเพียบแต่เราคือปดอตะเลอเตสเพียบแต่เราในต่างอ่อนเนี่ยเฮยสำหรับมุกมโหบอกเกวิ้งเมียนเดียปุ่ยไตรสามอนเมียนปกองตึกไตรกอกงไอจังเตอร์ทั่วมาได้ด้วยแต่กลายเป็นเซนเซนไอจังเตอร์ในต่างอ่อนเนี่ยแต่ตัวทาเบบานเตสเพียบสะอาดเฮยชอลทั่วมาเชียดไอจังนั้นยังไอเมื่อเต่าเคินตูเคินเตสเพียบจุ่มวิ้งครูในจังเตอร์ปีกแกลนทั่วมาได้ออเตทั่วมาได้โดยตะเกโดยตะเอ๋ยเฮ้ยสำหรับนอจวนทีปีวิ่งคอมเมนต์แกลนเดนเซอร์ไอ้กี่รวมปังฮานไอ้ไอ้ใส่ๆมือไอ้ยังออกเนี่ยว่าทาโปรโปรวิ่งออกเนี่ยสังหาสังหานะสงสัยแต่เจเด้ยังมือเต่าเฮ้ยคอมเมนต์เจเจเกี่ยเคยเต่าเกี่ยขนันออดมันบานตะเกก็เต่าเซลฟี่เซลไอ้จมูกก็เกี่ยเจ้าลุยมันเนี่ยมาโรยปีโรยไอ้ยังนะบนตัวไปเกบานทอดลูกทอดไอ้เกก็จับเดิมออยลุยไอ้ไอ้จ่ายแต่ออยบ่อยบ่อยยังนะสำหรับบองบองนาได้สังหาสังหาไอ้อายแต่เถื่อกลางเงี้ยจังจังนะบรรทัวปีมันเนี่ยใจอย่างเราก็เมียนมันเนี่ยเตี้ยโจจังยาทาใส่คือสะอาดเหม็นเต็นยามันเมื่อครั้งเพราะให้ยามเมื่อแต่ใส่ใส่เนาะเนี่ยใส่ใส่สะอาดเหม็นเต็นเฮ้ยนี่เนี่ยต้องเอาคณีอาหาบอกเกคือทาเจริญเมียนเจริญหน่อยยิงกระเมียนปวดไตรซามอนเมียนสันลอเมียนไอ้อุ้นใจก็คือเจริญบอกเกเหม็นเต็นแต่รองแต่ยามทอดไกลๆเนาะคณีเมื่อเฮ้ยนี่ยามกบาลปรับโกนทาเนี่ยโกนไอ้เถื่อการเงี้ยโดยเกมันเต้ก่อนแต่รวมก็เมียนลุยอย่าลุยประแค่ให้เมียนลุยใส่อ้อยกราวตีนะฮะไว้ได้สำคัญคือใส่นี่เราคือดอลมงได้ยืนเตาเตาวิญญาณเนี่ยออกเนี่ยกุยยู่กำเนิดต่างกุยเถื่อนอย่างเราเตาวิญมองเถื่อนเฮ้ยมาดอลนี่ยืนก็จับเดิมโจตุกเตาวิญเนี่ยต่างออกนี่เฮ้ยสำหรับการจิตุกตรมแต่ปรามประมวยเนี่ยที่คือดอลกับแลนเฮ้ยบรรทัวไปยืนจิตุกภายจะบนปรามแต่ที่เราคือบานหมดดอลเตยมาคางได้ยืนเตาเลิงเตาวิญเฮ้ยนี่เนี่ยต่างออกนี่ยอมเดินต่อตามพลอวิกิงสตรีทดอลแดงเลยฮะเรามือจับเดิมเจริญเฮ้ยจองประธานเอาพัตยาคือปิภพเอ็นเดียเต็มรองโดยซาตานอตินี่คือสมบูฮางเอ็นเดียเต็มเด้อเราโกนกับล็อกบอลย่อมกับบานเคยเซเว่นอันนึงออยแต่เคยเซเว่นตั้งแต่โจลตาวันตัวไปยังบานโจลเซเว่นด้วยเฮ้ยยืนก็เดินใจโมเฮ้ยบางชาตะโบก็เคยใส่สะอาดดอกก็หอมจันเช้าแต่มองในตังออกนี้ดังแต่โปรดีก็ใส่เต้เฮ้ยนี่เนี่ยตังออกนี้ใจพี่เซเว่นวิ่งเมียนกับลังเดินไปนาไปในเฮ้ยบ่ท่าไปเลยน้อยเดินตัวแต่จับในนึงมืออ่อยจวบเดินหมดดอกเล็ดเนี่ยอาปูโลกเรมนึงกรอนแต่เคยบ่ได้อ่อยต่อแต่มองแต่สำคัญโกนย้อมเธอพเนสเลอร์แต่มองในตังออกนี้คลาดยัยพี่ท่าปูโลกเรมนึงวิ่งไวพองกัวพองเธอไม่อ่อยโกนนึงบานเต่าติงเต่าเลนไอจมวยกวนจังนะแต่อันนึงอันเฮียนเต่าเต้เฮ้ยนี่เนี่ยต้องออกคณีสัตแต่คลับรวมมารวมเสียคอลิโอรวมนึงแต่ซอรวมนึงไอจังนะเนื้อพัดแต่ยาในกาปีบวนปรามชนะมุ่นยมทรวบโมโนตินีแพทย์เจ้าตัวประมวยเปิลแคร์เลยต่ออ่ะแล้วยืงเต่ากุยน้ำมือตุนเล่ดำใบสรุปจอลก้ากระโดดเชียวเมื่อเกย์ปังฮอกโกมต้องออกคณีเฮ้ยนี่เนี่ยต้องออกคณีเตสเพียบไปแฮจิโมงผมใบมงผมบัวเฮ้ยนี่เตสเพียบไปแฮจิโมงดับดับมวยคือมนุษย์จับไปเดิมมวยเนี่ยต้องออกคณีแต่ที่คืออันเมียนกลายกุยเต้เฮ้ยนี่เปิลเวลีได้มนุษย์รบเลียนเนี่ยรงจำเนี่ยต้องออกคณีคือทำมาหมดสะหมดพัตยาหนึ่งกึดกึดเต้าเนี่ยต้องออกคณีมันทาเกย์มันทาขยมกุยตั้งแต่ปีโมงผมเป็นหลังเงี้ยแล้วโหดอลโมงดับปียุบดำใบมือการไปช่วยแต่เกย์บั้นอบอทั้งไงบนฉลองชนะเนี่ยต้องออกคณีเปิลเวลีจงกรอยได้ชนะจ้าปลาโจชนะทำไมบรรทัวปีมือการไปช่วยเกย์บั้นด้วยเฮ้ยอ่ะเรานี่ก็จับเดิมซากระเตลซาไอ้ดำใบแต่ลับตบเตี้ยเฮ้ยยายไปทาจะมือสำรำเนี่ยต้องออกคณีเฮ้ยก็กัดหมดดอลเปิลปรึกเนี่ยออกคณีเอ้ยเพี้ยแล้วต้มยำจะมวยนึงไตรบัมโป่งดำใบเอาไปเจริญหมดยังงั้นนะโดยซาแต่ปียุบมันนี่คือยังด่าเรียงแกลแดเนี่ยแต่งอคเนียพเนี่ยเรื่องก็ทาจูหมดจูเมนเตยำบายปะเด้อบกคิงลานปะเด้อยำบายรู้ว่ากบาลลานคือหมดดอลละโมมแต่เราเนี่ยอคเนียแต่ลึกนี่คือทลายคลังเมนเตยการปีมุนยมโมพัตยาปีกะไรยมโมพัตยาออตรมแต่หมาป้อนหกสบาเตยแต่เปลตวิ้งอ้อปีป้อนปรำโรยบาทเฮ้ยยังมาโอเคเต้แล้วเนี่ยต้องออกนี่รวนแต่ยอมกุยบ็อกคิงจ้องมาโมงเนี่ยต้องออกนี่เฮ้ยกีออดตัวยังเต้ซาแต่พลาวิสเตียคลั่งยัยพิธาหางลูกกระชาเจริญดอลกอเนี่ยต้องออกนี่